마음을 털고 신명나게 돌아가보자. 다같이 울산이 좋다. 울산이 좋구나. 너랑 나랑 밤을 맞추며. 자, 울산 고래 좋다. 울산 고래 좋다. 얼씨구 좋구나. 어우러져 살아야 한다. 영웅의 한동안 락한 세상에 역시 날 던져버리게. 저 방 아래 던져버리게. 네, 정식으로 인사 올리겠습니다. 네, 울산의 오늘 딱 안성맛 줌안성훈입니다. 반갑습니다. 반갑습니다. 네, 오다가 젊은 분들을 와주셨는데 어린 분들께서 지나가다가 딘딘 씨다, 뭐 권정열 씨 왔다, 10cm 왔다 이러시는데 저는 트로트 가수 안성훈입니다. 네, 감사합니다. 축제 재밌게 즐기셨어요? 오늘 개막식인데 개막식부터 쭉 재밌게 즐기신 분? 네, 요 울산 고래축제가 원래 시작이 1995년에 고래 대축제로 시작을 해가지고 이제는 세계적으로 인정받고 또 세계적으로 사랑받는 울산 고래축제가 되었죠? 이런 멋진 축제에 초대해 주셔가지고 성훈이 만극합니다. 네, 똑똑하죠? 대학교 나왔습니다. 네, 감사합니다. 앞에 멋진 공연도 잘 보셨죠? 오늘 불꽃쇼까지 멋지게 개막식이 준비가 되어 있으니까 끝까지 함께 해주시고, 저도 개막식이니까 다 쏟아내고 갈 테니까 재밌게 즐겨주세요. 네, 이렇게 가을밤에 선선한 바람이 불면서 좀 어울리는 곡을 가져왔는데 제 노래 중에 엄마꽃이라는 노래 한 곡 들려드리겠습니다. 고맙습니다. 이렇게 한번 흔들어 볼까요? 오래된 사진 속에 어여쁜 당신의 얼굴, 청춘의 달콤했던 꿈들은 모두 과거로만 남아버렸나. 아들 딸을 키우시느라 버려야만 했던 것들, 후회한 적 없으시다는 나밖에 모를 사람. 꽃이 피었네, 꽃이 피었네. 우리 엄마 젊어
무너져 버린 가슴 엄마라는 이름만으로 지낼 수 없는 사랑 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아 그래도 온 세상 제일 예쁘다 엄마 엄마 우리 엄마 미안해요 고맙습니다. 네, 오늘 가을밤이 좀 어울리나요? 감사합니다. 이 노래를 또 네? 최고 어머니 고맙습니다. 감사합니다. 네, 이 노래를 이제 항상 부르는데 문제가 엄마를 하도 찾아가지고 목이 메요. 물 한 모금 해도 되겠습니까? 고맙습니다. 고맙습니다. 제가 시킨 건 아니고 가수가 이제 물 마실 때 좀 조용해지고 무한해지니까 이렇게 준비해 주시는데 소개를 좀 해드리겠습니다. 저 안성훈의 소녀들 울산에 오셨습니다. 팬클럽 훈이에게 소개해드리겠습니다. 고맙습니다. 네, 혹시 오늘 가입하신 분 있어요? 울산 방역 시민분들 중에 가입하신 분 여기 가입하셨어? 가입하셨어? 가입하셨어 어머니? 어머니도 가입하셨어요. 그리고 이쪽도 가입하셨어? 저희가 가입비는 없어. 탈퇴하려면 고래 한 마리는 잡고 탈퇴해야 돼. 탈퇴가 안 돼요. 아시겠죠? 네, 오늘 가입하신 분들은 제가 또 잘 소녀로 모실 테니까 울산에서 함께 해주십시오. 고맙습니다. 그리고 네, 고래축제 너무 와보고 싶었는데 또 우리 울산 남구청장님께서 서동욱 남구청장님께서 불러주셔가지고 이렇게 또 제가 오게 됐는데 너무 감사드리고 또 개막식부터 오늘 폐막식까지 너무너무 고생해주신 우리 또 무대 총 감독님과 제작진분들께 큰 박수 부탁드립니다. 너무 고생 많으셨습니다. 또 우리 멋진 MC 두 분께도 큰 박수 부탁드립니다. 선배님 감사합니다. 네, 아니 이렇게 왔다가 저는 아까 너무 반짝여가지고 불꽃 쏴주신 줄 알았거든요. 네, 감사합니다. 네. 또 질문을 살짝 드리고 싶은데 울산 고래축제 와보니까 울산을 사랑해요 안 사랑해요? 그리고 안성훈이 실물 보니까 이 TV에 잘 나옵니까? 실물 보니까 TV보다 키도 크고 딘딘 안 닮았고 딘딘도 잘생겼지. 딘딘 안 닮았고 키도 크고 그리고 이상하게 TV에 입이 좀 튀어나와 보이는데 입도 안 튀어나오고 실물 잘생겨서 사랑해요 안 사랑해요? 고맙습니다. 다음 노래 제목이 사랑해요인데 그 노래 이게 오늘 순서상 마지막 곡이거든요. 네, 아쉽잖아요. 그래서 오늘은
앵콜 말고 울산 고래, 울산 고래 이렇게 외쳐주실 수 있어요? 그러면 노래 더 하고 가겠습니다. 그러면 일단 형식적인 마지막 곡 사랑해요 들려드리겠습니다. Let's go! 들어볼 수 있는 캔슬을 지어줄게. 이런 심장 알려준 사람 한눈 팔지 말아요. 나만 봐줘요. 당신에게 나 평생을 바칠게요. 사랑해요. 내 맘을 가져간 사람 유치하지만 심장도 가져가요. 사랑해요. 평생을 함께할 사람 유치하지만 모든 걸 가져가요. 사랑해요. 사랑 그것은 내 맘을 흔들어. 생각만 해도 가슴 뛰는 당신. 당신 있었는 내 맘을 홀려. 딱 한 번의 사랑이야. 당신만 들어볼 수 있는 뱃살을 지어줄게. 이런 심장을 알려준 사람 한눈 팔지 말아요. 나만 봐줘요. 당신에게 나 평생을 바칠게요. 사랑해요. 내 맘을 가져간 사람 유치하지만 내 심장도 가져가요. 사랑해요. 평생을 함께할 사람 유치하지만 모든 걸 가져가요. 울산 고래 울산 고래. 박자가 안 맞잖아. 박자 셋, 넷. 고맙습니다. 네, 제가 여기 고래 한 마리 잡아왔는데 보이십니까? 이거? 혹시 줌돼요? 줌? 네, 요거 가까이 안 되죠? 확대. 여기 고래 브로치를 달고 왔는데 울산을 위해서 샀거든요. 이게 보기와 다르게 한 2억에는 다이아입니다. 그래서 내년에 못 오면 적자예요. 농담입니다. 네. 물 한 모금 해도 되겠습니까? 감사합니다. 시작. 네. 그 아까 오늘 가입하신 분들은 외우셔야 돼. 아시겠죠? 또
울산에 너무너무 우리 전 국민이 축하할 일이 있는 거 아시죠? 방구천 암각화가 올해 7월 12일에 세계 유산에 등재가 됐거든요. 우리나라 17번째로 등재가 됐습니다. 축하드립니다. 네, 똑똑하죠? 4년째 나왔습니다. 농담입니다. 네, 그래서 이렇게 의미가 깊은 한 해, 울산에 너무 축하받을 일이 많잖아요. 그런 때 불러주셔가지고 너무 영광이었고, 이제 진짜 마지막 곡인데 이 노래 들려드리고 저는 이만 또 복귀해가지고 여러분께 열심히 좋은 노래 들려드리기 위해서 노력하고 열심히 노래하겠습니다. 안성훈이었습니다. 고맙습니다. 자, 마지막 메들리 출발해보겠습니다. 렛츠고! 자, 첫 번째 오직 하나뿐인 울산 팝! 누워서 가지마 나 홀로 있으면 외로운 그대의 얼굴을 바라보며 정다운 얘기를 나눌래 어디서 오는지 할 수는 없지만 사랑은
고맙습니다.